วัสดีค่ะ สวัสดีท่านผู้ชมทุกท่านค่ะ สวัสดี FC ใหม่ FC เก่า ท่านผู้ชมทั่วโลกค่ะ คือเก่าค่ะ มื้อนี้กนิกาแชนแนลพาพี่น้องเข้าโคกเข้าป่าเนาะค่ะ บรรยากาศก็สิมืดครึ้มแหน่จักหน่อยพี่น้อง มืดแฮงเลยแหละ บ่น้อยแหละครับ ครับ สวัสดีครับ มื้อนี้พิกัด อยู่ที่โพนทราย โพนทรายครับ คือเก่าค่ะ เฮาก็มา คือเก่า มาสองมื้อแล้ว บ่ได้บอกเนาะ แต่พี่น้องก็พอสิเบิ่งเห็ดก็พอสิฮู้อยู่ค่ะ ว่าเฮาไปทางไหน แม่น เนาะ มาครับ ดอกแรกแหกหมาน ไข่เขียวครับ ดอกงามครับนี่ นี่ ก็สิมืดๆแหน่จักหน่อยเด้อค่ะ มืดเด้อครับ พี่น้อง เพราะว่าบรรยากาศครึ้มแฮง ฝนสิฮ่ำหัวจักหน่อยนี่ก็ มื้อวานนี้ตกคักเลยพี่น้อง มื้อวานทั้ง เอิ้นบ่าวสุวิทย์กับสาวกนิกา ป๊าด ทั้งลมทั้งอันนี้ ท่วมครับน้ำ เฮือนนี่หัวหมด เปียกหมด ตกคักอีหลี ครัวนี่เปียก ครัวเปียกเบิด มันบ่ได้แอมเนาะค่ะ ฝั่งหนึ่งฝนมันสาดมาเต็มเลย น้ำเต็มครัวเลย ไป สู้กันต่อไปครับ สิตก สิฮ้อน สิหนาวกะลุยต่อครับ หมานบ่ สิหมานส่ำใดไปค่ะ นะ ลูกหนึ่งครับ นะ สิเพิ่งข้าวจี่ครับ บัดนี้สองดอกอยู่เด้ เปิดแสงบ่เฮ้ย มันดำ เปิดนะ เนาะ เดี๋ยวเปิดก่อนพี่น้อง เออ พี่น้องต้องใส่แสงค่ะ เห็ดเผิ่งข้าวจี่มันดำ โอ้ย ถึงดำถึงมืดแล้วครับ อากาศมา เผิ่งหวานครับบัดนี้ เผิ่งหวานดอกเพิ่นก็สิใหญ่แหน่ บ่ใหญ่แหน่ พุ้นดอกหนึ่ง นี่ ตัวนี้กำลังออกใหม่ แม่น คนละชนิด เผิ่งหวานขาใหญ่สิ ตัวนี้มันสิเป็นแนวขาเตี้ย อุ้ย งาม ขาเตี้ยนี่งามเลย ข้าวจี่อีกดอกหนึ่งค่ะ อ่ะ ถูกต้อง ถูกต้องครับ โอ้ย หมาก็แล่นนำพี่น้อง ตกใจอยู่วังหนึ่งนี่เนาะ เห็ดปวก ขาวพี่น้อง คือสีขาวเลย ขาว แม่น มันหัก ตัวนี้มันหัก นะ มีสามดอก อันนี้ไม่ใช่สายน้ำนะคะ จังหน่อยเถอะเนาะ บ่หลาย เก็บสะสมค่ะ แต่ละนิดละหน่อย มา ข้าวจี่ จี่เขา จี่เขาพี่น้อง ถูกต้องค่ะ ดอกง่ายๆค่ะพี่น้อง ฝากตกเด้อพี่น้อง ฝนเลย ไงมากล่ะพี่น้อง มืดเท่าไหร่ มืดจนได้ใส่แสงโทรศัพท์เลยครับ จักสิว่าจั่งใดเนาะ ฝนฟ้า ไปครับ สิหาได้ส่ำใด หวานมื้อนี้ค่ะ ดอกหน่อย สิได้แกงหน่อย คือสิได้เต็มตา แต่พอสิ ถามเบิ่งฝนกันเด้อพี่น้อง ตกมาเร็วขึ้นตกมาช้า นี่ดอกหนึ่ง ตกมาเร็วก็ได้ออกเร็ว บ่ตกก็ดีครับ ที่แรกว่าสิเห็ดเผิ่งหวาน บ่ได้แท้แม่นเห็ดเผิ่งตองค่ะพี่น้อง คู่ ตองคือเก่า มันแต่ของใหญ่ ดอกงามเนาะ อ่ะ เห็ดแดงครับ เป็นหมู่แล้วครับ หม่องนี้ สี่ดอก ห้าไหม พุ้น เอ้า เก็บ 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 ห้า พี่ ปู้นดอกหนึ่งข้างใน สองพุ้นไหม ไหน ปู้นข้างใน สามพุ้น โอ้ หลายอยู่ครับ เห็นบ่ เอาดอกนั้นมาพี่ มาพี่สอง นี่ครับ สองดอก ดอกนี้ก็บ่ได้ เปื่อย ดอกใดๆก็เอาครับ ของเมื่อวานของสิพอดี เนาะ เน่าไปหลายดอก เน่าหลาย ตุ้มเห็ดแดงค่ะพี่น้อง มา มา มาพี่ โห งามเลย มาพี่ อุ้ย ไอ้ อุ้ย เตะหัวหล่อน นะ นี่ มาจากหม่องใดล่ะ จัก เดี๋ยวบ่เห็น สองดอกนี่ล่ะ แดงครับ เนาะ เห็ดแดงอีกครับ เก็บอยู่สองเห็ดนี่ มันสิเหยียบ เฮ้ย อุ้ย เกือบเหยียบ เก็บอยู่สองเห็ดนี่แหละ เอ๊ะ ก็ได้เก็บหลายเห็ดเลย ไข่ เห็ดผึ้งตอง เห็ดไข่ ตอง เห็ดปวกก็ได้เก็บเลย แม่น ดอกเดียว เห็ดปวกดอกเดียว เอิ้นว่าดอกเดียวเด้อพี่น้อง งามนี่ นี่ดอกเดียว เห็ดเขียวค่ะ แดงค่ะ แดง เสียงเม็ดฝนเด้อพี่น้อง ฝนลิน แป๊กปอกแป๊กเลย ฝนลิน ลงเม็ดใหญ่แน่ล่ะ ฝนลินแน่ ฝนลินแล้ว นะ ใหม่คู่พี่น้อง เห็ดเขาจี้ค่ะ หน่อยซ้ำนี่แหละ กำลังงาม กำลังกิน จีก็เอาจีจีนี่แหละ ไข่อีกดอกครับ ไข่เขียวงาม นะ เก็บมาเลยครับ เห็ดแดง ดอกใดๆ ก็เอาครับ เป็นหมู่เลย ไปเจอกันซะไป แต่อันนี้ดี เมื่อวานก็สิกำลังจูม ไปพี่ พี่ สอง มันเป็นห้าแล้ว เห็นไหม หนึ่ง สอง ปูนข้างหลังมีอีกเด้อ ปูนข้างหน้าก็มี เอา ไป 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 ออกหลายแน่อยู่ครับ เห็ด เห็ดแดงค่ะ ออกเป็น เห็ดแดง หมู่ ปูนข้างหลัง ไป ปูนสองดอก นี่ไง นี่ ไป ออกก่อนเด้อพี่น้อง ลงเม็ดใหญ่แล้วครับ ลงเม็ดใหญ่แล้ว หาเห็ดได้คราวเดียว พายุก็เข้ามาพอดีครับ เข้ามื้อวานนี่ตกหนักคัก ไปไป ออกไปตั้งหลักใหม่ครับ เพิ่นเบิ่งว่ามันสิเซาบ่ฝน สิมีโอกาสได้หาอีกบ่ หวานค่ะพี่น้อง ฝนเซาตกก็เข้ามาป่าคือเก่าอีกครับ เข้าป่า ออกไปพัก สิหมานส่ำใด แม่น สิมีให้เก็บหลายบ่ ลุ้นกัน ผึ้งสาดค่ะพี่น้อง นี่ไข่ค่ะ ไข่เขียว แดงครับ สามดอกครับ สามดอก สะสมไปทีละนิดละหน่อยค่ะพี่น้อง นี่ เห็ดหายาก ยาก แถมมาฝนตกอีกพี่น้อง ก็เดี๋ยวแล่นออกแล่นเข้าอยู่ ไข่เขียวค่ะ โอ้ ดอกงามๆ เลยพี่น้อง นานๆ พ้อเทื่อ มาข้างหลังมีเห็ดผึ้ง อุ้ย พ้อหยังละ เฒ่า เห็ดละโงกนะ งามเลย อย่ามาเฒ่าอยู่นี่เด้อ บ่ทันได้เฒ่าอยู่ นะ ละโงกขาวค่ะพี่น้อง งามงาม แต่ละโงกเฒ่า นี่ครับ ดอกหนึ่งงามๆ บังเด้ นี่ ดีอ่ะ เอาแตะกล้องให้หนึ่ง เอาเลย เฮ้ย สวยค่ะ บ่สวยได้สิเที่ยงเลย หมดปี เอ้า เก๋า หวานค่ะ เห็ดไข่เพิ่นว่า มันจะเห็ดข้าวแป้งพี่น้อง นั่น โอ้ย โอ้ย เป็นจะได้ล่ะ เป็นลองๆ สิ เนาะ เห็ดก็คือจังมันบ่ออกมื้อนี้ มื้อวานคือจังหลายอยู่ โอ้ย มื้อนี้เห็ดเผิ้งหวานน้อยแฮงครับมื้อนี้เนาะ แม่น มื้อวาน มื้อวานหลายครับ มื้อนี้เห็นหม่องละดอก หลังแหว่ค่ะ ยุ่งคักเลยพี่น้อง ฝนตกเซาแล้วนี่ อีพ่อเอ้ย นี่ของหวานกัน ไป ของหวาน อุ้ย ของหวานค่ะ หม่องนี้เป็นหมู่เลยพี่น้อง เน่าก็มี หมู่ 10 เลยนี่ เดี๋ยว ข้างหลัง เอา หมุนพวงพวงอยู่นี่แหละพี่น้อง เอา เก็บเลย หอมเลย เจาะทุกดอกบ่ได้ครับ ไป เฮ้ย น้ำก็ย่อยครับ โอ้ย ย่อยใส่กล่อง เอา ไปทางใด ปูน ไปข้างต้นไม้ จะอวยหาอุ้ย นี่ดิ เกือบเหยียบ ครับ พี่ ข้างหลัง โยก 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 เห็นบ่เนาะพี่น้องเอ้ย เห็นบ่เห็นกะเห็นเลยค่ะ นี่ เห็นคนเก็บกะพอหรอกเนาะ เห็นในมือเนาะ ไปพี่ ปูน นั่นน่ะ นี่ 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 เห็นไหม เปิด เบิ่งหลายดอกอยู่ค่ะ เป็น 10 อยู่ เมือบ้านครับ เมือบ้านเรา หลังจากที่ย่างมาเติบ เติบหนึ่ง นี่ ได้อยู่ค่ะพี่น้อง เครื่องตา ได้หลายอยู่เด้อครับนี่ มานี่ค่ะ มาป่าจักโมง มาหว่าง 2 โมงเช้า ฝนกะตกห่ำ เนาะ สุดทางพี่น้อง เจ้าหา บัดนี้ก็เลยเข้ามาหาใหม่ค่ะ ประมาณชั่วโมงกว่าๆ ก็ได้ส่ำนี่แหละค่ะ สำหรับคลิปนี้จบคลิปไปเพียงเท่านี้เด้อค่ะพี่น้อง ขอบคุณทุกกำลังใจ ทุกไลค์ ทุกแชร์ ทุกคอมเมนต์ ทุกๆ การติดตาม ขอบคุณที่เป็นกำลังใจให้สาวกานิกากับบ่าวสุวิทย์เสมอมาค่ะ สำหรับคลิปนี้ลาไปก่อน พบกันใหม่คลิปหน้า สวัสดีค่ะ สวัสดีครับ ไปละค่ะ มื้ออื่น ไปครับพี่น้อง ไปทางใดเนาะค่ะพี่น้อง แม่น รอลุ้นกันค่ะ แต่เห็ดมื้อนี้ก็ห่างกว่ามื้อวานเนาะ แม่น ห่างอยู่ คนก็หลายเนาะค่ะ มื้อวานบ่ ฝนตกคนก็บ่หวั่นเด้อครับ บ่ค่อยมี บ่หวั่นว่าสิเข้าโคกเข้าป่า เข้าคือเก่าครับ หากินหาอยาก แม่น เฮ้ย ได้บ่ ฮะ อุ้ย เห็ดดำลงหล่นทับ ได้ไหมเนี่ย แข็งเลย โอ้ ถึงสิตกฟ้าสิฮ้องส่ำใดกะ พี่น้องกะยังบ่ลืมป่าอยู่เนาะ ยังต้องหากินกันสุคนครับ เนาะ ไปกลับบ้านเรา เส้นทางอีกยาวไกล พี่ทางไปทางพี่